أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޙާ މީމް. މިއަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އެވެ. މިއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ﷲ ގެ ޙަޟްރަތުން ބާވާލެއްވި ފޮތެއް. ހަމަ ކަށަވަރުން މުއުމިނުންނަށް އުޑުތަކާއި ބިމުގަ ﷲ ގެ ޤުދުރަތްތެރިކަމުގެ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި ތިޔަބައިމީހުން ހެއްދެވުމުގައްޔާއި، އެކަލާނގެ ފަތުރުއްވާފާވާ އެންމެހާ ދިރޭ ތަކެތީގަ ޔަޤީންކުރާ ބަޔަކަށް ހެކިތަކެއްވޭ. އަދި ރޭދުވާ ތަފާތުވުމުގައްޔާއި، ބިން މަރުވުމަށްފަހު، ﷲ އުޑުން ވެއްސެވި ރިޒްޤުން އެބަހީ ވާރޭ ފެނުން އެ ބިން ދިރުއްވި ކަމާއި، ވައިރޯޅި އެކި ފަރާތް ފަރާތަށް ހިންގެވުމުގަ ވިސްނާ ބަޔަކަށް ހެކިތަކެއްވޭ. އެއީ ﷲ ގެ އާޔަތްތަކެއް. ޙައްޤު ތެދު ގޮތުގަ ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ކިޔާދެއްވަމޭ. ފަހެ، ﷲ ގެ ފޮތާއި އެކަލާނގެ އާޔަތްތަކަށް ފަހުގަ އެއުރެން އީމާން ވާނީ ކޮން ވާހަކައަކަށް ހެއްޔޭ؟ ދޮގު ހަދާ ފާފަވެރި ކޮންމެ މީހަކަށް ހަލާކާއި ގެއްލުން ހުއްޓޭ. ﷲ ގެ އާޔަތްތައް އެމީހަކަށް ކިޔާދެވޭ އަޑު އަހާމެ، ދެން އޭގެ އަޑު ނާހާ ފަދައިން ބޮޑާވެގަތުމާއެކު، ކާފިރުކަންމަތީ ދެމިހުރުމަށް ގަދަހަދާ މީހާޔަށް ވޭންދެނިވި ޢަޒާބު ހުރިކަމުގެ ޚަބަރު ކަލޭގެފާނު ދެއްވާށޭ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކުން އެއްޗެއް އޭނާޔަށް އެނގިއްޖެނަމަ، އެ އެއްޗެއް ފުރައްސާރަޔަކަށް ހަދާގެން އުޅޭ. އެއުރެންނަށް އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބު ހުއްޓޭ. އެއުރެންގެ ފަހަތުގަ ވަނީ ނަރަކައެއް. އަދި އެއުރެން ހޯދި އެއްޗަކުން ނުވަތަ ﷲ ފިޔަވާ އެއުރެން އެހީތެރިން ކަމުގަ ހިފި ތަކެއްޗަކުން އެއުރެންނަކަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދޭނެތެ. އަދި އެއުރެންނަށް ބޮޑުވެގެންވާ ޢަޒާބު ހުއްޓޭ. މިއީ، އެބަހީ މި ޤުރުއާނަކީ ތެދުމަގެކޭ. އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކަށް ކާފިރުވި މީހުންނަށް ވޭންދެނިވި އެންމެ ގަދަ ޢަޒާބުން ޢަޒާބު ހުއްޓޭ. ﷲ އީ ތިޔަބައިމީހުންނަށްޓަކާ ކަނޑު ޚިދުމަތްތެރި ކުރެއްވި ރަސްކަލާނގެ. އެއީ އެކަލާނގެ އަމުރުފުޅަށް އެތާނގާ އުޅަނދުތައް ދުވުމަށްޓަކައި. އަދި ތިޔަބައިމީހުން އެކަލާނގެ ފަޟްލުވަންތަކަމުން އެދިގަތުމަށްޓަކައި. އަދި ތިޔަބައިމީހުން ޝުކުރު ކުރުމަށްޓަކައި. އަދި އުޑުތަކާއި ބިމުގަ ވާހާ ތަކެއްޗެއް އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ޚިދުމަތްތެރިކޮށްދެއްވިއޭ. އެ ހުރިހާ ތަކެއްޗެއް ވަނީ އެކަލާނގެ ޙަޟްރަތުންނޭ. ހަމަ ކަށަވަރުން އެކަމުގަ ފިކުރުކުރާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އީމާންވި މީހުންނަށް ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ގެ ދުވަސްތަކަށް އެބަހީ އެކަލާނގެ ޢުޤޫބާތަށް ބިރުނުގަންނަ މީހުންނަށް މާފުކޮށް އެއުރެންގެ އުނދަގޫތަކަށް ކެތްކުރާ ހުށިކަމޭ. އެއީ އެއުރެން ހޯދާ އުޅުނު ޢަމަލުތަކުގެ ސަބަބުން އެކަލާނގެ އެއުރެންނަށް ޖަޒާ ދެއްވުމަށްޓަކައި. ޞާލިޙު ޢަމަލެއްކޮށްފި މީހާ ދަންނާށި، ފަހެ އެކަމުގެ ދަރުމަ ހުރީ އެމީހާގެ އަމިއްލަ ނަފްސަށޭ. އަދި ނުބައި ޢަމަލެއްކޮށްފި މީހާ ދަންނާށި، ފަހެ އެކަމުގެ ހަލާކު ހުރީ ހަމަ އެ ނަފްސުގެ މައްޗަށޭ. ދެން ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާ ހުށީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ހަމަ ކަށަވަރުން އިސްރާއީލުގެ ދަރިންނަށް ތިމަން ރަސްކަލާނގެ ފޮތާއި ޙިކްމަތާއި ނަބީކަން ދެއްވީމޭ. އަދި ރަނގަޅު ތަކެތިން އެއުރެންނަށް ރިޒްޤު ދެއްވީމޭ. އަދި އެ ދުވަސްވަރުގެ ޢާލަމްތަކުގެ މައްޗަށް އެއުރެން މާތް ކުރެއްވީމޭ. އަދި ދީނުގެ ކަންތަކާ މެދުގަ ބަޔާންވެގެންވާ ހެކިތަކެއް ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވީމޭ. ފަހެ، އެއުރެންނާ ހަމަޔަށް ޢިލްމު އައުމަށްފަހުގަ މެނުވީ އެއުރެން ޚިލާފެއް ނުވޭ. އެއީ އެއުރެންގެ މެދުގަވާ ދެކޮޅުވެރިކަމާއި ޙަސަދަވެރިކަމުންނޭ. ހަމަ ކަށަވަރުން އެއުރެން ޚިލާފުވެ އުޅުނު ކަންތަކާމެދު ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޤިޔާމަތް ދުވަހުން އެއުރެންގެ މެދުގާ ނިޔާ ކުރައްވާނެތެ. ދެން ތިމަން ރަސްކަލާނގެ ދީނުގެ ކަންތަކުގަ ފާޅުވެގެންވާ ޝަރީޢަތެއްގެ މަތީގާ ކަލޭގެފާނު ލެއްވީމެ. ފަހެ، ކަލޭގެފާނު އެޔަށް ތަބަޢަވެ ވަޑާގަންނަވާށި. އަދި ނުދަންނަ މީހުންގެ އެދުންތަކަށް ކަލޭގެފާނު ތަބަޢަވެ ވަޑާ ނުގަންނަވާށެ. ހަމަ ކަށަވަރުން އެއުރެންނަކަށް ﷲ ގެ ޙަޟްރަތުން ކަލޭގެފާނަކަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދެވޭނެތެ. އަދި ހަމަ ކަށަވަރުން އަނިޔާވެރިންނީ އެއުރެންގެ އެއްބަޔަކު އަނެއްބައެއްގެ އެހީތެރިންނޭ. އަދި ﷲ އީ ތަޤްވާވެރިންގެ އެހީތެރިވަންތަ ރަސްކަލާނގެ. މި ޤުރުއާނަކީ މީސްތަކުންނަށްވާ އަލިގަދަ ދަލީލުތަކެކޭ. އަދި ޔަޤީން ކުރާ ބަޔަކަށްވާ ހިދާޔަތަކާއި ރަޙްމަތެކޭ. ނުބައި ކަންތައް ކުރި މީހުން، އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުރި މީހުންނާ އެއްފަދަ ކަމުގާ ތިމަން ރަސްކަލާނގެ ލައްވާނޭ ކަމަށް، އަދި އެއުރެންގެ ދިރިތިބުމާއި މަރުވުން ހަމަހަމަ ވެގެންވާ ކަމަށް އެއުރެން ހީކުރީ ހެއްޔޭ؟ އެއުރެން ކުރާ ޙުކުމް ހާދަހާ ނުބައިވެގެންވޭ. ﷲ އުޑުތަކާއި ބިން ޙައްޤު ގޮތުގާ ހެއްދެވީ، އެއީ ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ ދެއްވުމަށޭ. އަދި އެއުރެންނަކަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓޭ. ފަހެ، އެމީހެއްގެ އެދުންތައް އެއީ، އެމީހަކު އަޅުކަންކުރާ އިލާހެއްކަމުގާ ހަދާ، އަދި ޢިލްމު ލިބިފާވުމާ އެކުވެސް، ﷲ އެމީހަކު މަގުފުރައްދަވާ، އަދި އޭނާގެ އިވުމާއި ހިތުގާ ސިއްކަ ޖައްސަވާ، އަދި އޭނާގެ ލޮލުގާ ފަރުދާއެއް ލައްވާފި މީހާ، ކަލޭގެފާނު ދެކެވަޑާގަތީމުތޯއޭ؟ ﷲ މެނުވީ އެމީހަކަށް ތެދުމަގު ދައްކާނީ ފަހެ ކާކު ހެއްޔޭ؟ ފަހެ ތިޔަބައިމީހުން ހަނދުމަ ނުކުރަނީ ހެއްޔޭ؟ އެއުރެން ބުނޫއޭ، ތިމަންމެންގެ ދުނިޔޭގެ ދިރިއުޅުން މެނުވީ އެހެން ދިރިއުޅުމެއް ނެތޭ. ތިމަންމެން ދިރި ތިބެމުއޭ، އަދި މަރުވަމުއޭ، އަދި ޒަމާން މެނުވީ ތިމަންމެން ހަލާކެއް ނުކުރޭ. އެކަމާމެދު އެއުރެންނަކަށް އެއްވެސް ޢިލްމެއް ނުވޭ. އެއުރެންނީ ހީކުރާ ބަޔަކު ކަމުގާ މެނުވީ ނުވޭ. އަދި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ބަޔާން ވެގެންވާ ގޮތުގާ ކިޔާ ދެއްވާ ހިނދު، ތިޔަބައިމީހުން ތެދުވެރިން ކަމުގާ ވަނީ ނަމަ، ތިމަންމެންގެ ކާބަފައިން ތިމަންމެންނަށް ގެނެސްދޭށޭ ބުނުން މެނުވީ، އެއުރެން ދައްކާނޭ ޙުއްޖަތެއް ނުވޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ތިޔަބައިމީހުން ދިރުއްވައި، ދެން އެއަށްފަހު ތިޔަބައިމީހުން މަރުގަންނަވަތެ. ދެން ޤިޔާމަތް ދުވަހަށް ތިޔަބައިމީހުން ދިރުއްވާ އެއްކުރައްވާނެތެ. އެކަމާ މެދަކު ޝައްކެއް ނެތެ. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުންނަކަށް އެކަމެއް ނޭނގެތެ. އުޑުތަކާއި ބިމުގެ ވެރިކަން ވަނީ ﷲ އަށެ. އަދި ޤިޔާމަތުގެ ވަގުތު އަންނަ ދުވަހު، އެ ދުވަހުން ބާޠިލުގެ އަހުލުވެރިން ގެއްލި ހަލާކުވެދާ ހުއްޓޭ. އަދި ކޮންމެ އުއްމަތެއްމެ ކަކޫ ޖަހާގެން ތިބޭތީ ތިބާޔަށް ފެންނާނެތެ. ކޮންމެ އުއްމަތެއްމެ އެ އުއްމަތެއްގެ ޢަމަލުގެ ފަތުގެ ކައިރިއަށް ގޮވާ ގެންނަވާނެތެ. އަދި އެއުރެންނަށް އަންގަވާނެތެ، ތިޔަބައިމީހުން ކޮށްއުޅުނު ކަންތަކަށް ތިޔަބައިމީހުންނަށް މިއަދު ޖަޒާ ދެއްވާނެތެ. މިއީ ތިމަން ރަސްކަލާނގެ ފަތެއް، އެ ފަތް ތިޔަބައިމީހުންގެ މައްޗަށް ޙައްޤު ގޮތުގާ ހެކިދޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތައް މަލާއިކަތުން މެދުވެރި ކުރައްވާ ލިޔުއްވީމެ. ފަހެ އީމާންވެ، އަދި ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި. ފަހެ އެއުރެންގެ ވެރި ރަސްކަލާނގެ، އެކަލާނގެ ރަޙްމަތުގެ ތެރެއަށް އެއުރެން ވައްދަވާނެތެ. ބަޔާން ވެގެންވާ ނަޞީބު ލިބުމަކީ ހަމަ އެއީއޭ. އަދި ކާފިރުވި މީހުން ދަންނާށި، އެއުރެންނަށް އަންގަވާނެތެ. ފަހެ ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ތިޔަބައިމީހުންގެ މައްޗަށް ކިޔާ ދެއްވާ ކަމުގާ ނުވޭ ހެއްޔޭ؟ ދެން ތިޔަބައިމީހުން ކިބުރުވެރިވެ ގަތީމުއޭ، އަދި ކުށްވެރި ބަޔަކު ކަމުގާ ތިޔަބައިމީހުން ވީމުއެވެ. އަދި ހަމަކަށަވަރުން ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދުފުޅޭ. އަދި ޤިޔާމަތާ ދޭތެރޭގާ ޝައްކެއް ނެތޭ ބުނެވޭ ހިނދު، ތިޔަބައިމީހުން ބުނަމުވެ. ޤިޔާމަތަކީ ކޮން އެއްޗެއްކަން ތިމަންމެން ނުދަންނަމުވެ. ތިމަންމެން އެކަމާމެދު ހީއެއް ނޫނީ ނުކުރަމުވެ. އަދި ޔަޤީން ކުރާ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުވެ. އަދި އެއުރެން ކުރި ޢަމަލުތަކުގެ ނުބައިކަން އެއުރެންނަށް ފާޅުވި. އަދި އެއުރެން ފުރައްސާރަކޮށް އުޅުނު ކަންތައްތައް، އެބަހީ، އެކަމުގެ ޢަޒާބު އައިސް އެއުރެން ވަށާލިއެ. އަދި އަންގަވާނެތެ، ތިޔަބައިމީހުންގެ މި ދުވަހާ ބައްދަލުވާނެކަން ތިޔަބައިމީހުން ހަނދާން ނައްތާލި ފަދައިން، މިއަދު ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ މަތިން ހަނދުމަ ނައްތަވާ ހުށީމެ. އަދި ތިޔަބައިމީހުން ތިބެނިވި ތަނަކީ ނަރަކައެއް. އަދި ތިޔަބައިމީހުންނަށް ނަޞްރު ދޭނޭ އެއްވެސް ބަޔަކު ނުވޭ. އެއީ ތިޔަބައިމީހުން ﷲ ގެ އާޔަތްތައް ފުރައްސާރައެއްކަމުގާ ހެދިކަމަށްޓަކައި، އަދި ދުނިޔޭގެ ދިރިއުޅުން ތިޔަބައިމީހުން ހެއްލުންތެރި ކުރިކަމަށްޓަކައި. ފަހެ މިއަދު އެއުރެން އެ ނަރަކަޔަކުން ނުނެރުއްވާނެތެ. އަދި އެކަލާނގެ ރުއްސަވާ މަގަށް އެނބުރި ދިޔުމަކަށް އެއުރެންނަކަށް ތަނެއް ނުމެ ދެއްވާނޭމެ. ފަހެ ޙަމްދު ހުރީ ﷲ އަށެ. އެއީ އުޑުތަކުގެ ވެރި، އަދި ބިމުގެ ވެރި، ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ. އަދި އުޑުތަކާއި ބިމުގަ ޢަޒުމަތްތެރިކަމާއި ބާރުވެރިކަން ވަނީ އެކަލާނގެއަށެ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ.